บริเวณท่าแพ บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเนี่ย หม่องนี้คืออยู่ทางเทิงของพญาหินเต่า ทางโค้งไปวัดโคกกลางเด้ ใต้ลงไปแล้วก็สิมีเป็นวังหิน วังหินเด้ หม่องเขาเจ้าเอาไม้ขึ้นไปไว้ในหินตัด บ้านม่วงคำ ตำบลนาตาลได้นี่ หม่องนี้นี่ ถ้าเป็นไปได้เนาะ อยากเฮ็ดโครงการ ความคิดผู้ข้าได้ เป็นสถานที่ท่องเที่ยวหม่องนี้ บ้านผายน้ำล้น เอาแบบอย่างคือไทบ้านเต่างอยเนาะ ผายน้ำล้นคือบ้านกกดู่ กกปอซิว พี่น้องนี่ แล้วก็สถานที่ผายน้ำล้นก็เฮ็ดล่องแพขึ้นไปบริเวณด้านหน้าวัดผาผึ้ง บ้านม่วงคำ ตำบลนาตาล คักนี่ ปานขึ้นประมาณว่า 2 เมตรนี่ก็สิคักเด้ เฮ็ดหม่องผายน้ำล้นหม่องนี้ บริเวณท่าแพบ้านม่วงคำ ตำบลนาตาล ทางก็มีได้นี่ ทางลงมานี่ มีทางลงมาได้นี่ ทางลงมานี่ได้นี่ ลงมาบริเวณท่าแพบ้านม่วงคำ ตำบลนาตาล มื้อนี้มาทีมงานลุงมงคลได้ทางหน้า เพิ่นก็ถ่ายภาพทางหน้า ทางตะเวนออกไปได้ ผู้ข้าปันคำผสมอยู่ทางเทิง มื้อนี้มาเว้ามาจาเรื่องสถานที่เหมาะสมพี่น้องนี่ สร้างเป็นผายน้ำล้น เอาแบบอย่างของ อบต. บ้านกกดู่ กกปอซิวเนาะ เฮ็ดสถานที่ท่องเที่ยวพี่น้องนี่ สถานที่ท่องเที่ยวล่องแพแบบบ้านกกดู่ กกปอซิวนะ ถ้าเป็นไปได้ อบต. ของตำบลนาตาลมาสร้างผายน้ำล้น หรือว่าเว้าคุยกับป่าไม้เพิ่นเนาะ เฮ็ดผายน้ำล้นนี่แต่ละคักนี่ เฮ็ดผายน้ำล้นเป็นสถานที่ท่องเที่ยวของอำเภอเต่างอย หรือว่าบ้านในตำบลเนาะ ของตำบลนาตาลนี่คักพี่น้อง ความคิดของผู้ข้าได้ เฮ็ดผายน้ำล้นหม่องนี้ สร้างประมาณสูง 2 เมตร หรือว่า 3 เมตรนี่แต่ละคักพี่น้องนี่ ผายน้ำล้นบริเวณท่าแพบ้านม่วงคำ ตำบลนาตาลนี่ บรรยากาศคักเหมาะสมพี่น้องนี่ เป็นสถานที่ท่องเที่ยวล่องแพจากท่าแพขึ้นไปบริเวณด้านหน้าของวัดพระถ้ำผาผึ้ง บ้านม่วงคำ ตำบลนาตาล แขกไปไทมากะมาเที่ยวถ้ำเที่ยวเหวพี่น้อง แล้วก็มาล่องแพคักนี่ บ่มีไผห้าว อยู่ในอำเภอเต่างอยนี่ บรรยากาศที่สถานที่ท่องเที่ยวเหมาะสมพี่น้องที่สุดเลยพี่น้องนี่ ถ้าเป็นไปได้เนาะ สร้างแปลงผายน้ำล้นคักแล้วหม่องนี้นี่ บ้านเมืองเขาเจ้ามาเห็นคักแล้วบ่มีไผห้าวแล้วนี่ สถานที่ของท่องเที่ยวของจังหวัดเฮานี่นี่ มาสร้างทางก็มีได้นี่ ทางขึ้นทางลงก็มีได้นี่ ทางนี้ข้ามไปบ้านโคกกลางบ่นี่ ไปขึ้นทางดำ ขึ้นไปนี่ก็สิโผล่ทางดำเลยนี่